뭐예요? 이게 호두유가 생산되는 겁니다. 기름을 짜는 기계라고 봐야겠죠. 호두기름은 특히 온도에 민감하다는데 적정한 온도를 유지시켜야 좋은 기름을 짜낼 수 있다고. 어느 기름을 짜느냐에 따라 좀 틀려지는데 이 호두 할 때는 220도, 최하 220도 좀 돼줘야 돼요. 호두 1kg으로 추출되는 기름의 양은 겨우 440ml 정도. 때문에 조금이라도 많은 기름을 얻기 위해 호두를 잘게 쪼개주어야만 한다. 하하, 요 녀석이 열이 다 올라갔네. 툭 떨어지는 게. 드디어 정성껏 공들인 끝에 찾아온 결실의 시간. 이 찌꺼기 색깔이 갈색으로 나오니까 온도가 제대로 맞은 것 같아. 이것이 바로 세 번의 법제 끝에 탄생한 호두기름. 맛과 향이 좋아 희석하지 않고 그냥 섭취해도 괜찮다고 한다. 보통 하루 한두 번씩 티스푼으로 섭취하거나 음식을 만들 때 사용하기도 한다는데, 하지만 약으로 이용할 사람들에게 권하는 복용법은 따로 있다고 한다. 근데 가장 효과가 좋은 것은 공복시 드시는 게 좋아요. 호두기름을 찾는 이들은 대부분 몸이 좋지 않은 사람들. 호두기름을 굳이 겨울에 짜는 이유도 바로 그 때문이다. 춥지만 어쩔 수 없죠. 겨울이다 보니까 뭐 기침하시는 분들 또 뭐 천식이라든가 폐 안 좋으신 분들이 추우면 더 하시거든요. 추출한 직후의 호두기름은 찌꺼기가 뒤섞여 탁하고 어두운 색을 띈다. 보통 요즘처럼 추운 날씨에는 숙성도 훨씬 오래 걸리기 때문에 최소 하루 이상 상온에 놓아두어 찌꺼기를 가라앉히고 숙성시킨다. 맛이 좋으네요. 숙성이 완료된 후 윗부분에 맑은 기름만 따라내면 드디어 호두기름 완성. 이 작은 호두기름 한 병 속엔 호두 1kg 정도가 들어간 셈이라고 한다. 16만 원 정도는 받아야지 적정선이 아닌가 그렇게 생각해요.